హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు ఈశోపనిషత్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో ఈరోజు మనము ఈశోపనిషత్తులోని 5వ మంత్రాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఆ మంత్రాన్ని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. మంగళాచరణం. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృదకస్య స్విద్ధధనం. ఈ విశ్వంలో గల చేతన వస్తువులన్నీ భగవంతునికి చెంది ఆయన చేతనే నియమించబడుతూ ఉన్నాయి. అందుచేత మానవుడు తన కొరకే కేటాయించబడిన వాటిని, తనకు కావలసిన వస్తువులను మాత్రమే తీసుకోవాలి. ఎవరు కూడా ఇతరుల వస్తువులను స్వీకరించకూడదు. అవి ఎవరికి చెందినవో తెలుసుకొని ఉండాలి అని చెప్పబడుతుంది మొదటి మంత్రం. రెండవ మంత్రం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచతం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ లిప్యతే నరే. మానవుడు ఆ విధంగా కర్మలు చేస్తూనే 100 సంవత్సరాలు జీవించాలని ఆశించవచ్చు. అలాంటి కర్మలు అతనిని కర్మ శాసనానికి బంధించదు. మానవునికి ఇంతకంటే వేరే మార్గం లేదని చెప్పారు. మూడవ మంత్రం.
असुर्यानामते लोक अन्तेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये కేచాత్మహనో జనాః. ఆత్మను చంపుకునే వారెవరైనను తప్పకుండా విశ్వాసహీనమైన పూర్తి అంధకారము మరియు తమోమయమైనటువంటి ప్రపంచాలు అనబడే లోకాలలోనికి ప్రవేశిస్తారు. 4వ మంత్రం. అనేజదేకం మనసో జవీయో నైనద్దేవా ఆప్నువన్ పూర్వమర్షత్ తద్దావతోన్యాసత్యేతి తిష్టత్ తస్మిన్నపో మాతరిష్వా దదాతి. సో దేవదేవుడు స్వధామంలో స్థితుడై ఉన్నప్పటికీ మనస్సు కన్నను ఎక్కువ వేగము కలవాడై అతి శీలురగు ఎల్లరినూ అతిశయిస్తాడు. శక్తివంతులకు దేవతలైనను అతనిని దరిచేరజాలరు. ఒకే స్థానంలో ఉన్నప్పటికీ అతడు వాయువును వర్షమును వసిగేడి వారిని నియంత్రిస్తాడు. ఉత్కృష్టతలో అతడు ఎల్లరూను అతిశయిస్తాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది 4వ మంత్రము. హరే కృష్ణ. సో వీటిని మనము పూర్వపు క్లాసులలో చూసినటువంటివి. ఇక ఈరోజు 5వ మంత్రాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ప్లీజ్ రిపీట్, అన్మ్యూట్ చేసుకోండి, నాతో పాటు చెప్పేసి. హరే కృష్ణ. తదేజతి తన్నైజతి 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 తద్ధూరే తద్వంతికే తద్దూరే తద్వంతికే తద్ధూరే తద్వంతికే తద్దూరే తద్వంతికే తద్ధూరే తద్వంతికే తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్య తదు. హరే కృష్ణ. తదంతరస్య సర్వస్య తదంతరస్య సర్వస్య తదంతరస్య సర్వస్య తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః తదు సర్వస్యాస్య బాహ్యతః తదు సర్వస్యాస్య బాహ్యతః తదు తదు సర్వస్యాస్య బాహ్యతః హరే కృష్ణ. తదేజతి తన్నైజతి తద్ధూరే తద్వంతికే తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదేజతి తన్నైజతి తద్ధూరే తద్వంతికే తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య
తదు సర్వస్యాస్య బాహ్యతః తదంతరస్య సర్వస్య తదు తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ. మొత్తం శ్లోకం. తదేజతి తన్నైజతి తద్ధూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః తదేజతి తన్నైజతి దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ. మళ్ళీ ఒకసారి చెప్పండి. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ. మాతాజీ చదవండి. తదేజతి తన్నైజతి తద్దూరే తద్వందికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. శశికళ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ. హరే కృష్ణ. చదవాలనుకునే వాళ్ళు హ్యాండ్ రేస్ చేయండి. మాధవి లత మాతాజీ. హరే కృష్ణ మాతాజీ. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఓకే మాతాజీ, మీరు చదవండి. ఓకే ప్రభుజీ. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే, ఇంకెవరు చదవరు కదా. హరే కృష్ణ. ఓకే, సో ఈ శ్లోకము మనకి ఈ 5వ మంత్రము ఈ విధంగా చెప్పండి. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. తద్ ఏజతి. ఏజతి అంటే నడుచుట. ఇక్కడ ఏజతి తద్ ఏజతి. తద్ ఏజతి అంటే తత్ అంటే ఆయన, ఆ దేవదేవుడు. ఏజతి అంటే నడుచును. అలాగే ఇంకా చెప్తున్నారు తత్ నయేజతే. సో తన్ నైజతి అంటే నడవడు కూడా. తన్నైజతి నడుస్తాడు, నడవడు కూడా. అలాగే తద్ దూరే అంటే అతడు అత్యంత దూరంలో ఉన్నాడు. అలాగే తత్ ఉ అంతికే అంటే అంతికే అంటే సమీపంలో, చాలా సమీపంలో కూడా ఉంటాడు. అలాగే ఇంకా మనకి తత్ అంటే ఆయన. మళ్ళీ ఇక్కడ అంతర్ అంటే లోపల ఉండేటువంటి వాడు. అస్య సర్వస్య ఈ సమస్త బాహ్యంలో కూడా ఉండేటువంటి వాడు. సో మరి ఆ విధంగా ఆయన బాహ్యత్ అంతరములలో ఉండేటువంటి వాడు అని చెప్పబడుతుంది. ఈ శ్లోకం యొక్క మనము భావాన్ని చూసినట్లయితే ఈ విధంగా చెప్తున్నారు. ఆ దేవదేవుడు అయినటువంటి ఆ దేవదేవుడు నడుచును,
నడవడు. తత్ ఏజతి తన్ నైజతి, నడుస్తాడు నడవడు. అలాగే తద్ దూరే తద్ అంతికే. సో మరి చాలా దూరంలో ఉంటాడు, చాలా సమీపంలో కూడా ఉంటాడు. అదే సమయంలో అతడు అత్యంత దూరంలో ఉన్నాడు, కానీ అలాగే అతి సమీపంలో కూడా ఉన్నాడు. అలాగే ఇంకా చెప్పబడుతుంది, తద్ అంతరస్య సర్వస్య తదు సర్వస్య బాహ్యతః అంటూ చెప్పబడుతుంది. సో అతడు సమస్తము లోపల ఉన్నాడు, మరియు సమస్తమునకు బయట కూడా, వెలుపల కూడా ఉన్నాడు అనేటువంటిది ఇక్కడ ఈ శ్లోకం యొక్క భావం. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే కదా. సో తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. సో ఆ దేవదేవుడైనటువంటి ద సుప్రీం పర్సనాలిటీ ఆఫ్ ద గాడ్ హెడ్, దేవదేవుడైనటువంటి ఆయన నడుస్తాడు, అదే సమయంలో నడవడు. అలాగే అతడు తద్దూరే, అతడు అత్యంత దూరంలో ఉంటాడు. తద్ అన్వితే అని ఇక్కడ చెప్తున్నారు, అంతికే అని చెప్తున్నారు. తద్వంతికే, అతడు చాలా సమీపంలో కూడా, అతి సమీపంలో కూడా ఉంటాడు. అలాగే తద్ అంతర అస్య సర్వస్య, అతడు సర్వంలోనూ సమస్తం లోపల ఉంటాడు. అలాగే తదు సర్వస్య బాహ్యతః, అంటే ఆ సమస్తానికి, ఆ సర్వమునకు బాహ్యం కూడా ఆయనే ఉంటాడు. అంటే ఈ సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడు, పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుడు సమస్తము వ్యాపించి ఉండడము, అదే ఆ భగవంతుని యొక్క అచింత్య శక్తి అని చెప్తూ ఉంటుంటారు. సో మరి అలా ఆయన నడుస్తున్నాడు, నడవటం లేదు, చాలా విరుద్ధం కదా. నడుస్తున్నవాడు నడవకుండా ఎలా ఉంటాడు? అలాగే చాలా దూరంలో ఉన్నవాడు చాలా దగ్గరలో ఎలా ఉంటాడు? ఇవి రెండు కూడా పరస్పర విరుద్ధము. అలాగే లోపల ఉన్నాడు అని చెప్తున్నారు, అదే సమయంలో బయట కూడా ఉన్నాడు అని చెప్తున్నారు. సో అది ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తి చేత మాత్రమే సాధ్యమయ్యేటువంటి విషయంగా ఇక్కడ మనము అర్థం చేసుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటిది శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి చెప్తూ ఉన్నారు. ఆ భగవంతుని యొక్క హరే కృష్ణ, ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తి చేతనే జరగబడేటువంటి కొన్ని దివ్య కర్మల యొక్క వర్ణన ఈ శ్లోకంలో చెప్పబడింది అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్పబడేటువంటిది ప్రతిదీ కూడా పరస్పర విరుద్ధంగా ఉన్నది. ఏమిటి విరుద్ధం? పరస్పర విరుద్ధం అంటే నడుస్తున్నాడు అని చెప్తున్నారు, అదే సమయంలో నడవడం లేదు. చాలా దూరంలో ఉన్నాడు అని చెప్పారు, అలాగే చాలా సమీపంలోనే ఉన్నాడు. అలాగే అతడు సమస్తముకు లోపల ఉన్నాడు, అదే సమయంలో సమస్తానికి బయట కూడా ఉన్నాడు. ఇలా చెప్పబడేటువంటి, ఇక్కడ చెప్పబడినటువంటి కర్మలు ఏవైతే ఉన్నాయో, అంటే ఆయన యొక్క దివ్యమైనటువంటి కర్మలు పరస్పర విరుద్ధం అనిపిస్తుంది. ఈ విరుద్ధమైనటువంటి విరుద్ధాలే ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తిగా నిరూపించబడేటువంటిది. ఎందుకంటే మరి అతడు నడుచును, అతడు నడవడు. సాధారణంగా ఒకడు నడవగలిగినప్పుడు ఉంటే అతడు నడవలేని లేని చెప్పడం అనేటువంటిది సబబు కానటువంటిది. కానీ భగవంతుని విషయంలో ఏదైనా సాధ్యమే అనేటువంటిది ఈ శ్లోకం ద్వారా మనము అర్థం చేసుకోవాల్సినటువంటిది. సో మరి అటువంటి ఆ విషయాలను అర్థం చేసుకోవడానికి మన ఈ పరిమితమైనటువంటి జ్ఞానము సరిపోదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు.
పరిమిత జ్ఞానంతో మనము అటువంటి విరుద్ధతలను అవగాహన చేసుకొనలేము. అందువలన మనము మన పరిమిత అవగాహన శక్తి దృష్ట్యా ఆ దేవదేవుని ఊహిస్తాము. అందుకే మన ఈ అసమగ్రములు అయినటువంటి ఆ ఇంద్రియాల ద్వారా మనలాగానే ఆ భగవంతుడు అనేటువంటి విధానాన్ని కూడా మనము ఆలోచిస్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఉదాహరణకి మాయావాదులు, మరి ఆ మాయావాద సిద్ధాంతానికి చెందినటువంటి ఆ మాయావాదులైనటువంటి నిరాకార తత్వవేత్తలు ఆ భగవానుని నిరాకార కర్మలను మాత్రమే అంగీకరించి అతని యొక్క రూపతత్వం ఏదైతే ఉందో దానిని నిరాకరిస్తారు. చూస్తాం కదా, చాలా మంది భగవంతునికి రూపం లేదు అని చెప్పేటువంటి వాళ్ళు చాలా మంది ఉన్నటువంటి పరిస్థితి. సో అందుకే ఇక్కడ చెప్తున్నారు, అటువంటి వాడు చెప్పేటువంటిది మాయా సిద్ధాంతం, అంటే నిజం కాదది. ఆ మాయా సిద్ధాంతానికి చెందినటువంటి నిరాకార తత్వవేత్తలు ఆ భగవానుని యొక్క నిరాకారమైనటువంటి ఆకారం లేనటువంటి వాడు, శూన్యంలోనికి ఉండేటువంటి అనేటువంటి భావనల్లో ఉంటారు. మరి కానీ ఆ భాగవత సిద్ధాంతానికి చెందినటువంటి వారు భగవంతుని యొక్క పరిపూర్ణమైనటువంటి భావనను కలిగిన వారై అతని అచింత్య యొక్క శక్తులను అంగీకరించినటువంటి వాళ్ళు అతడు సాకారము నిరాకారం కూడా అయి ఉన్నాడు అని చెప్తూ ఉంటుంటారు. ఎలా అంటే మనం సూర్యుడు యొక్క కాంతి లాగా చెప్తాం. కాంతి ఆకారం లేనటువంటిది కదా, సూర్యుడు ఉంటేనే కదా కాంతి వస్తూ ఉన్నటువంటిది. సో అలా మరి ఆ భగవంతుని యొక్క పూర్ణ భావనాన్ని, అంటే భగవత్ సిద్ధాంతాన్ని, ఆ భక్తి తత్వాన్ని, కృష్ణ చైతన్యాన్ని అనుసరించేటువంటి వాళ్ళు. సో మరి ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తులను అంగీకరించడం ద్వారా అతడు సాకారుడుగాను నిరాకారుడుగాను ఉంటాడు. కాబట్టి అతడు నడవగలడు, నడవలేడు. అలాగే అతడు చాలా దూరంలో ఉంటాడు, చాలా దగ్గరగా కూడా ఉంటాడు అనేటువంటి విషయాన్ని మరి, ఎందుకంటే అచింత్యమైనటువంటి శక్తులు లేకుండా భగవంతుడు అనే పదానికి అర్థము ఉండదని ఆ భాగవతులు భక్తులు ఎరిగి ఉంటారు. ఎందుకంటే మనము ఈ భౌతికమైనటువంటి కళ్ళతో భగవానుని చూడలేము కనుక అతడు లేడని మనము తలవకూడదు అని చెప్పు. ఎందుకంటే ఈ భౌతికమైనటువంటి వాటితో చూడలేము కనుక అతడు నిరాకారుడు అని చూడలేనటువంటి చెప్తుంటారు. అలాగే భగవానుడు అత్యంత దూరంలో ఉన్నప్పటికీ కూడా సమీపంలో కూడా ఉన్నాడని మనకి శ్రీ ఈశోపనిషత్ మరి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ భగవానుడు అత్యంత దూరం ఉన్నప్పటికీ కూడా సమీపంలో ఉన్నాడని ఈ మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. కాబట్టి మరి ఈ భగవద్ధామము భౌతికమైనటువంటి ఆ ఆకాశానికి ఆవల ఉన్నటువంటిది కనుక భౌతిక ఆకాశమునైనా కొలిచేటువంటి సాధనము మరి దగ్గర లేదు అని చెప్తూ ఉన్నారు. భౌతిక ఆకాశమే అంత దూరం విస్తరించి ఉంటే దానికి పరమైనటువంటి ఆధ్యాత్మిక ఆకాశం గురించి వేరుగా చెప్పేది ఏమున్నది అని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భౌతిక జగత్తే ఎంతో ఎంతో ఎంతోగా ఉన్నట్లుగా మనము భావించేటువంటిది. మరి అలాంటప్పుడు మరి ఇంకా ఎందుకంటే ఈ భౌతిక జగత్తు ఆధ్యాత్మిక జగత్తులో పావువంతుగానే మనం చెప్పుకుంటూ ఉన్నటువంటి. మరి అలాంటిది ఈ పావువంతుగా ఉన్నటువంటిదే అంత ఉంటే మరి ఆధ్యాత్మిక జగత్తు, ఈ భౌతిక జగత్తుకు మూడింతలు ఎక్కువగా ఉన్నటువంటి ఆధ్యాత్మిక జగత్తు మరి ఎంత ఉండాలి? సో కనుకనే ఆయన ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ముఖ్యంగా ఈ
ఇక్కడ ఈశోపనిషత్తులో చెప్తూ ఉన్నటువంటిది ఏంటంటే ఆధ్యాత్మిక ఆకాశము భౌతిక ఆకాశమునకు అత్యంత దూరంలో నెలకొని ఉన్నదనేటువంటి విషయం. అలాగే ఆ విషయాన్ని మనకి భగవద్గీతలో కూడా చెప్పబడినటువంటి అంశాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే భగవంతుడే భగవద్గీత మనకి 15వ అధ్యాయము 6వ శ్లోకంలో చెప్తారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. తద్ అంటే అది, న భాసయతే, న తద్భాసయతే అంటే ఆ భగవంతుని యొక్క ధామం ఏదైతే ఉందో అది మరి ప్రకాశింప చేయబడదు. దేనితో ప్రకాశింప చేయబడదు? సూర్యుడు గాని శశి గాని. శశాంక అంటే చంద్రుడు, సూర్య అంటే సూర్యుడు. ఎందుకంటే ఈ భౌతిక జగత్తులో మనకి ప్రకాశం ఏది సూర్యుడు లేదా చంద్రుడు ఉంటేనే మనకి భౌతిక జగత్తు కనిపిస్తూ ఉంటుంది. కానీ ఆ ఆధ్యాత్మిక జగత్తుకి ఆ సూర్య చంద్రులు అవసరం లేదు అని చెప్తున్నారు. సూర్య చంద్రులే కాదు, న పావకః అంటే అగ్ని విద్యుత్తులు కూడా అవసరం లేదు. అలాగే ఇంకా ఏం చెప్తున్నారు? యద్గత్వా న నివర్తతే అని చెప్పబడుతుంది. యద్గత్వా అంటే ఎక్కడికి వెళితే, నా నివర్తతే తిరిగి రాడో, తద్ధామ పరమం మమ అటువంటిదే నా దివ్యధామం, ఉత్కృష్టమైనది నా యొక్క ధామము అంటూ చెప్తున్నారు శ్రీకృష్ణ భగవానుడు భగవద్గీత 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలోని 6వ శ్లోకంలో చెప్తారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తతే తద్వామ పరమం మమ అంటూ చెప్తుంది. అంటే అట్టి నా పరంధామము సూర్యచంద్రుల చేత గాని అగ్ని విద్యుతుల చేత గాని ప్రకాశింప చేయబడదు. దానిని చేరిన వాడు ఈ భౌతిక జగత్తుకు ఏనాడు తిరిగి రాడు. అదే ఆ కృష్ణలోకము లేదా గోలోక బృందావనం అని తెలియబడే ఆధ్యాత్మిక జగత్తు, అంటే ఆ కృష్ణధామము చెప్పబడినటువంటిది. సో అక్కడ మరి ఈ సూర్యుడు చంద్రుడు వంటి వీరి యొక్క కాంతి అవసరం లేనటువంటిది. సో మరి భగవంతుడు అంత దూరంలో ఉన్నప్పటికీ కూడా, ఎంతో ఎంతో దూరం అనుకుంటున్నాం కదా ఈ ఆధ్యాత్మిక జగత్తు ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తులోనే మనం ఉన్నదానికి మనకున్నటువంటి పైన 6 లోకాలు, ఆ తర్వాత అత్యున్నతమైనటువంటి లోకం బ్రహ్మలోకంగా సత్యలోకంగా చెప్పబడింది. ఆ సత్యలోకాన్ని దాటి ఆ తదుపరి విరజానదిని దాటి ఆధ్యాత్మిక లోకాలు, ఆధ్యాత్మిక ఆకాశం ఉన్నదిగా చెప్పబడుతూ ఉండేవి. మరి కనుకనే మరి అంత దూరంలో ఉన్నప్పటికీ కూడా క్షణంలోనే వాయువేగ మనోవేగముల కన్నా వేగంగా మన ముందు నిలవగలడు ఆధ్యాత్మిక దృష్టితో చూడగలిగినప్పుడు. సో కాబట్టి భగవంతుడు ఎంతో ఎంతో దూరంలో ఉన్నాడు, అదే సమయంలో ఎంతో సమీపంలో కూడా ఉంటాడు. అది ఇక్కడ. సో అటువంటి అందుకే నిన్నటి శ్లోకంలో మనకి చెప్పబడినటువంటి అంశము ఏంటంటే, ఆయన వేగంలో దేవదేవుడు స్వధామంలో స్థితుడై ఉన్నప్పటికీ మనసు కన్నను ఎక్కువ వేగము కలవాడై గతిశీలురగు ఎల్లరెలను అతిశయిస్తాడు చెప్పింది. సో కనుకనే మరి ఆయనను ఎవ్వడూ కూడా అతిశయించలేనంతటి వేగమును అతడు పరుగులు తీయగలడు అని చెప్తూ ఉంటాడు. అలాగే మరి అలా మన ఎదురుగా భగవానుడు వచ్చినప్పుడు అతన్ని మనము నిర్లక్ష్యపరుస్తాం, గుర్తుపట్టలేనటువంటి పరిస్థితి కూడా ఉంటుంది. ఎందుకంటే మరి అటువంటి మూర్ఖమైనటువంటి ఉపేక్షనే మనకి
ఆ భగవానుడు భగవద్గీతలో తెలియచేస్తూ ఉంటుంటారు. ఏంటంటే, నేను ఈ లోకంలో అవతరించినప్పుడు నన్ను ఈ మూర్ఖులు అర్థం చేసుకోలేరు అంటూ చెప్పబడినటువంటి విషయం మనకి 9వ అధ్యాయంలోని 11వ శ్లోకంలో చెప్పబడినటువంటి అంశం. హరే కృష్ణ. ఎవరైనా 9వ అధ్యాయంలోని 11వ శ్లోకము గుర్తుకుందా? ఎవరికైనా చదవగలరా? హరే కృష్ణ. ఓకే. సో 9వ అధ్యాయంలోని 11వ శ్లోకంలో భగవంతుడే చెప్తాడు, అవజానంతి మాం మూఢ మానుషిం తనుమాశ్రిత పరంభావమజానంతో మమ భూత మహేశ్వరం అని చెప్తాడు. నేను మానవ రూపంలో అవతరించినప్పుడు మూర్ఖులు నన్ను పరిహసిస్తారు, సమస్తానికి పరమప్రభువునైన నా దివ్య స్వభావమును వారు ఎరుగలేరు అంటూ చెప్పబడినటువంటి విషయాన్ని మనము అక్కడ చూస్తాం. ఎందుకంటే ఆ భగవంతుడు ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడుగా ఆయన అవతరించినప్పుడు శిశుపాలుడు, ఇంకా వక్రదంతుడు వంటి అనేకమైనటువంటి మూర్ఖులు ఆయనని అవగాహన చేసుకోలేనటువంటి వాళ్ళు ఆయనని అపహాస్యం చేసినటువంటి, ఎందుకంటే ధర్మరాజు చేసేటువంటి రాజసూయ యాగంలో అగ్రతాంబూలం కృష్ణ భగవానుడికి ఇస్తే శిశుపాలుడు, ఏమిటి ఇది, ఆయనకంటే నేను చాలా గొప్ప రాజుని, ఆయన ఒక సాధారణమైన యాదవరాజు, మరి మమ్మల్ని అందరినీ మీరు అవమానపరిచారు, పెద్ద పెద్ద వాళ్ళందరినీ మమ్మల్ని వదిలేసి సాధారణమైనటువంటి ఆయనకి మీరు అగ్రతాంబూలం ఇస్తున్నారు అంటూ అవాకులు చవాకులు పెరుగుతారు. సో సరే, అది వేరే కథ. 100 తప్పుల దాకా ఆయన్ని క్షమించడం, తర్వాత ఆ విష్ణు చక్రం ద్వారా దాన్ని వధించడం జరుగుతూ ఉంటుంది. సో అందుకే మరి ఆ శ్రీకృష్ణ భగవానుడు అక్కడ చెప్పినట్లుగా, ఎందుకంటే ఆయన అంటారు అక్కడ ఆ శ్లోకంలో, పరంభావ మజంతో మమభూత మహేశ్వరం, సమస్తానికి పరమ ప్రభువునైన నా దివ్య స్వభావాన్ని వాళ్ళు తెలుసుకోలేరు మూర్ఖులు అని చెప్తూ ఉన్నా. ఎందుకంటే ఆ విధంగా ఆయన మానవ మాత్రుడు కాడు. ఎందుకంటే ఈ ప్రకృతితో తయారైనటువంటి దేహంతో మన ఎదుటకు వచ్చినట్లుగా కనిపిస్తుండొచ్చు, కానీ అతడు ఆ విధంగా వచ్చిన వాడు కాడు అని చెప్తారు. అందుకనే ఆయన అంతకుముందు కూడా చెప్తారు, సృజామ్యహం అంటూ, నన్ను నేను ఇక్కడికి వస్తాను, సృష్టించుకొని నా యొక్క మాయ ఆత్మ మాయ ద్వారా నేను వస్తాను అని చెప్తారు. అంతేకాదు సాధారణమైనటువంటి ఈ ప్రకృతి ద్వారా వచ్చినటువంటి కాడు అనేది మనం తెలుసుకోవలసినటువంటి. సో ఈ నామమాత్రమైనటువంటి వాళ్ళు ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తిని తెలుసుకోలేక మూర్ఖులు ఆ దేవదేవుణ్ణి కూడా సామాన్యమైనటువంటి జనులతో సమానం చేసి చూస్తూ ఉంటారు. అలాగే మూర్ఖమైనటువంటి ఆచార్యులు కూడా ఎంతో మంది ఇక్కడ మామేవం అంటే ఆయన అని చెప్పరు, ఆయన వెనుకున్న ఏదో శక్తి చెప్తున్నాడు కృష్ణుడు, కృష్ణ పరమాత్మ అని చెప్తుంటారు. అలా చెప్పేటువంటి వాళ్ళు కూడా ఉంటూ ఉంటారు. భగవద్గీతనే తమ యొక్క భాష్యాల్లో చెప్పేటువంటి వాళ్ళు కూడా చాలా భాష్యాలు ఉన్నాయి. కానీ ఇస్కాన్ నుంచి మనకి శ్రీల ప్రభుపాదుల వారు ఏ ఉద్దేశంతో భగవంతుడు మాట్లాడాడో శ్రీకృష్ణ భగవానుడు ఆ ఉద్దేశాన్ని యథావిధిగా చెప్పబడినటువంటిది మనకి భగవద్గీత. సో ఆ విధంగా భగవానుడు మరి అచింత్య శక్తిపూర్ణుడు కనుక మరి ఆయన ఏ మాధ్యమం ద్వారానైనాను మన యొక్క సేవను స్వీకరించగలడు అని చెప్తారు. ఎందుకంటే మనం చాలా మంది అడుగుతుంటారు, భగవంతుని నైవేద్యం పెడతాం కదా, తింటాడా ఆయన
అది అట్లే ఉంటుంది కదా. అంటే ఆయన కళ్ళతోని ఏ మాధ్యమం ద్వారా, ఆయన కళ్ళతో తినగలడు, చెవులతో చూడగలడు, ఉం? దేన్నైనా చేయగలిగేటువంటి వాడు. సో కనుక మరి ఉం? ఏ మాధ్యమం ద్వారా అయినా భక్తుని యొక్క సేవను ఆయన స్వీకరించగలడు అని చెప్తుంటారు. సంకల్పానుసారము తమ వివిధ శక్తులను మార్చగలిగేటువంటి వాడు భగవంతుడు. ఇంకా భగవంతుడు అవతరించడని, ఒకవేళ అవతరిస్తే ప్రకృతికి చెందిన రూపంలోనే అవతరిస్తాడని నాస్తికులు వాదించేటువంటిది. ఎలాగైతే మనం లాగానే, అందుకే చాలా మంది చెప్తుంటారు, ఆ భగవంతుడే వచ్చినప్పుడు ఆయనకే కష్టాలు తప్పలేదయ్యా అని చెప్తారు. కష్టాలు కావు, అవన్నీ లీలలు. గాంధారి శాపం కలిగిందని ఒకటి చెప్తాడు కృష్ణుడి విషయంలో, రాముడి విషయంలో ఇంకేదో చెప్తూ ఉంటుంటారు. సో అవన్నీ కూడా ఆ భగవంతుడు తన భక్తుల ఎడ చూపేటువంటి లీలలు, ఆ భక్తుల యొక్క మాటలని నెరవేర్చడానికి ఆయన జరిపేటువంటి లీలలే తప్ప మనం అనుకుంటే జరిగినటువంటివి కాదవి. ఆ భగవంతుడు ఆ విధంగా ఆశించాడు కనుక ఆ విధంగా జరుగుతూ ఉంటుంది. సో కనుక మనకి ఇక్కడ చెప్పబడుతుంది ఏంటంటే, ఆ భగవంతుని యొక్క అచింత్యమైనటువంటి శక్తులను మనము అంగీకరించినట్లయితే ఆ మాయావాదులు, నిరాకారవాదులు చెప్పేటువంటి అన్నీ కూడా నిస్తేజమవుతూ ఉంటాయి. ఒకవేళ ఆ మాయావాదులు చెప్పిన లాగానే భగవంతుడు ఆ విధంగా భౌతికమైనటువంటి వాటితో ఆయన వచ్చినప్పటికీ కూడా ఆ భౌతిక శక్తులను ఆధ్యాత్మికంగా మార్చుకోగలిగేటువంటిది ఆయనకి సాధ్యమవుతుంది, ఒకవేళ అలానే వచ్చినటువంటి పరిస్థితులు ఉంటే. సో అందుకే ఇక్కడ మనకి చెప్తున్నారు శ్రీల ప్రభుపాదులు, సమస్త శక్తుల మూలము ఒకటే కనుక ఆ మూలం యొక్క సంకల్పమును అనుసరించి శక్తులు వాడబడతాయి. ఎందుకంటే ఆ భగవంతుని యొక్క శక్తులు అనేకంగా ఉన్నవి, అందులో 3 ప్రధాన వర్గాలుగా చెప్తూ ఉంటాం కదా. సో వాటన్నిటికీ మూలము ఆ భగవంతుడే కదా, కనుక ఆయన ఆ విధంగా వాడేటువంటి. సో అందుకే మరి మనకి ఆ భగవంతుడు మనకి అర్చా విగ్రహాలుగా వివిధ రకాలుగా ఉండేటువంటివి. మృణ్మయము, పాషాణమయము లేదా దారుణమయము అని, కట్టెతో కానీ లేదా మరి ఇనుముతో కానీ రాతితో కానీ చేసేటువంటి ఆ విగ్రహాలు, మరి ఆ రూపంలో భగవంతుడు అవతరించగలడు అని చెప్తూ ఉంటారు. మరి అందుకే మనకి తిరుపతి చూసినట్లయితే స్వయంభూగా ఆయన ఉండేటువంటి విగ్రహం. సో కొన్ని అంటే మనకి సాధారణంగా ఆలయాల్లో కనిపించేటువంటి విగ్రహాలు ప్రాణప్రతిష్ఠ చేసి బ్రాహ్మణుల ద్వారా, అంటే ఒక ఉత్తమమైనటువంటి ఆచార్యుల ద్వారా ప్రతిష్ఠించబడేటువంటి విగ్రహాలు. అలాగే కొన్ని బ్రహ్మ ద్వారా ఇవి చేయబడతాయి, స్థాపించబడి. కొన్ని స్వయంగా భగవంతుడే అవతరిస్తాడండి, అందుకే కొన్ని ఆలయాల్లో స్వయంభూ విగ్రహము అని చెప్తూ ఉంటుంటారు కదా. సో అలా మరి దారువైన, పాషాణమైన లేదా ఏ ఇతర పదార్థం నుండి తయారు చేయబడిన ఆ విగ్రహ విరోధులు వాదించినట్లుగా అర్చారూపములు విగ్రహాలు కావు, సాక్షాత్తు భగవంతుడే ఆ విగ్రహ రూపంలో అక్కడ ఉన్నట్లు. సో కనుక అక్కడ మనము ప్రతిరోజు ప్రతి నిత్యము మనము ఎలాగైతే భగవంతుడే ఉంటే చేస్తామో అలాగే ఆ విగ్రహ ఆరాధన అలా చేయాలి అని చెప్తుంటారు ఆలయాల్లో. సో కనుక మనకి కొన్ని ఆగమ శాస్త్ర నియమాలు లేదా పాంచరాత్రిక విధానాల ద్వారా ఆలయాల్లో క్రమ పద్ధతిలో ఎర్లీ మార్నింగ్ 4:30కి లేసి మంగళహారతి ఇవ్వడము, తర్వాత 7:30కి పూజ, తర్వాత అలా మధ్యాహ్నం భోగహారతి, సో సాయంకాలం సంధ్యాహారతి,
సో ఆ విధంగా ఎలాగైతే మనం ఉంటాయో అలాగే భగవంతుడు అవి అంటే ఏదో కట్టెతో ఏదో ఉన్నటువంటివి కాదు, సాక్షాత్తు ఆ భగవంతుడే అక్కడ ఉన్నట్లు అనేటువంటి భావనలో భక్తులు ఉండాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు, ప్రస్తుత అసమగ్ర భౌతిక స్థితిలో మనము అసమగ్ర దృష్టి కారణంగా భగవానుని చూడలేము. అయినను భౌతిక చూపుతోనే అతన్ని దర్శించగోరేడి భక్తులను అనుగ్రహించిన వాడే అతడు వారి సేవను స్వీకరించడానికి నామమాత్రమైనటువంటి భౌతిక రూపంలో అవతరిస్తాడు అని చెప్తారు. మరి భక్తిలో కింది స్థాయిలో ఉన్నటువంటి భక్తులు విగ్రహారాధన చేస్తున్నారని ఎవరు తలచరారు. నిజానికి వారు భగవాన్ని సేవ చేస్తూ ఉన్నారు. భగవంతునికి సేవ, విగ్రహారాధన అని చెప్తారు, అది కాదు, భగవంతునికి సేవగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఆ దరి చేరగల రీతిలో భగవానుడు వారి చెంతకు రావడానికి అంగీకరించాడు అని చెప్తుంటారు. సో అర్చారూపమును అర్చన చేయువాన్ని మనసుకు తోచిన రీతిగా రూపొందించబడినది కాదు అని చెప్తుంటారు. ఎందుకంటే అంటే మన ఇష్టం వచ్చినట్టుగా ఆరాధన చేయడానికి లేదు, మనకు కొన్ని పద్ధతులు ఉంటాయి. మరి అర్చారూపము సకల ఏర్పాట్లు శాశ్వతంగా నిలిచి ఉన్నటువంటిది. శ్రద్ధావంతుడైనటువంటి భక్తుడే దాన్ని నిజమైనటువంటి అనుభూతిని చెందుకొని చేయగలడు తప్ప నాస్తికుడు ఎవడో అలా చేయలేరు అని చెప్తారు. అలాగే మరి తాను భక్తులతో వ్యవహరించేటువంటి విధము ఆ భక్తుల యొక్క శరణాగతిపైనే ఆధారపడి ఉంటుంది అనేది మనకి భగవద్గీతలో చెప్పబడినటువంటి అంశాన్ని కూడా ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఆయన చెప్తారు భగవద్గీతలో, నాకు శరణాగతులైనటువంటి వారికే నేను వెల్లడి చించుకుంటాను, అంతేగాని అందరికీ కాదు అని చెప్పబడుతూ ఉన్నటువంటి విషయము మనకి భగవద్గీతలో చెప్పబడుతుంది. ఎందుకంటే భగవద్గీతలో చెప్తారు 4వ అధ్యాయంలోని 11వ శ్లోకంలో, ఏ యథామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తతే మనుష్య పార్థ సర్వస్య అంటూ చెప్పబడినటువంటి, ఎవరు ఏ విధంగా నన్ను శరణజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. కానీ ఓ పార్థ, ప్రతి ఒక్కరూ అన్ని విధాలా నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు అంటూ చెప్తారు అక్కడ. సో కాబట్టి ఆ విధంగా మరి సో ఎవరైతే ఆ భగవంతునికి శరణాగతులు అవుతారో వారికి ఆ భగవంతుడు సమీపంలోనే ఉన్నట్లుగా ఉంటుంది. ఎవడో శరణాగతుడు కాడో అతనికి అత్యంత దూరంలో ఉన్నటువంటి. సో అదే మనకి భగవంతుడు అతి సమీపంలో ఉండడము, అత్యంత దూరంలో ఉన్నటువంటి అంశాన్ని మనము ఆలోచించేటువంటి. ఎందుకంటే భగవానుడికి సాధారణంగా వాడబడేటువంటి 2 పదాలను కూడా గుర్తు చేస్తున్నారు. ఒకటి గుణములతో కూడి ఉన్నటువంటి వాడు సగుణుడు అని చెప్తారు. ఇంకొకటి గుణరహితుడు, నిర్గుణుడు అనేది. మరి మనం తెలుసుకోగలిగినటువంటి గుణములతో అవతరించినప్పుడు భగవానుడు తప్పక భౌతిక రూపమునే గ్రహించి ప్రకృతి నియమాలకు లోబడతాడు అనేటువంటిది ఆ సగుణుడు అనేటువంటి పదాన్ని సూచిస్తుంది అని చెప్తూ ఉంటారు. మరి అటువంటి ఆయనే సమస్త శక్తుల మూలం కనుక ఆ భగవంతుని యొక్క భౌతిక ఆధ్యాత్మిక శక్తులకు నడుమ భేదం లేదు అని అప్పుడు తెలుసుకోవచ్చు. ఎందుకంటే శక్తులను నియంత్రించేవాడు కనుక మరి అతడెన్నడూ వాటి ప్రభావానికి లోను కాడు. దేన్నైనా ఒకదాన్ని నియంత్రించేటువంటి వాడు దాని ఆధీనంలో ఉంటాడా, అతడి ఆధీనంలో అవి ఉంటాయా? అతని యొక్క ఆధీనంలోనే అవి ఉంటాయి కదా. సో కానీ మనం మాత్రము ఆ ఇంద్రియ ప్రభావాలకు లోనవుతూ ఉంటుంటాం. మరి భౌతిక శక్తి భగవంతుని యొక్క
నిర్దేశం ప్రకారం పనిచేస్తూ ఉంటుంది. అందువలన మరి దానిలోని గుణముల చేతనైనా ఆయన ఎన్నడూ కూడా ప్రభావితుడు కాడు మరి అని తెలుసుకోగలిగేటువంటి. సో ఆ విధంగా చూసినప్పుడు అతడు గుణరహితుడుగానే చెప్పబడుతూ ఉంటుంది. అందుకనే మరి ఎందుకంటే సూర్యకిరణాలు సూర్యుడిని కాంతి అయినట్లుగా అతని నిరాకార తత్వము ఆయన యొక్క దేహ కాంతి అని చెప్తుంటారు. ఎందుకంటే ఆయన ఉంటేనే ఆ బ్రహ్మ జ్యోతి కూడా ఉన్నటువంటి. సో ఎందుకంటే భగవంతుడు సర్వము ఉన్నటువంటి వాడు. దానికి ఎన్నో నిదర్శనలు. భక్త ప్రహ్లాదుడు తన తండ్రి అడిగినప్పుడు నీ భగవంతుడు ఎక్కడ అంటే ఎన్నెందు చూసినా అందందు కలడు అంటూ ఆ శ్రీహరి ఉంటాడు అని చెప్తే, ఈ స్తంభంలో ఉన్నాడా చూపించు అంటే ఆ ఉంటాడు అని చెప్తే కొట్టగానే బయటకు వచ్చినటువంటిది, వచ్చి అతడు దుర్మార్గ తత్వాన్నంతా కూడా నశింపు చేసినటువంటిది. అలాగే భగవంతుడు, దాన్ని బట్టి మనం ఏం తెలుస్తుంది, మనకి భగవంతుడు తన యొక్క భక్తుల రక్షణ కొరకు, సో భగవద్గీతలో చెప్పబడుతుంది కదా, పరిత్రాణాయ సాధూనాం వినాశాయ దుష్కృతి. సో సాధువులను రక్షించడానికి, అదే సమయంలో దుష్టులను అంతమొందించడానికి ఆయన వస్తారు. వాస్తవానికి ఆ దుష్టులను సంహరించడానికి ఆయన యొక్క అనేకమైనటువంటి శక్తులు, ఆయన యొక్క ప్రతినిధులు అనేక మంది ఉంటాడు. కానీ స్వయంగా వచ్చేటువంటిది ఏంటంటే తన భక్తులను ఆనందింపజేయడానికి, తన భక్తులతో కలిసి ఆయన దివ్య అనుభూతులను చెందింపచేయడానికి. ముఖ్యంగా ఆయన వచ్చేటువంటిది భక్తులను అనుగ్రహించడానికే అని చెప్తూ ఉంటుంది. సో అలాగే బ్రహ్మ సవితలో ఆది పురుషుడైనటువంటి గోవిందుడు తన యొక్క అంశ చేత సమస్తంలోనికి ప్రవేశిస్తాడు అని తెలుపబడినట్టు. సో కనుక ఆయన విశ్వంలోను, దాంతోపాటు విశ్వమందలి ప్రతి పరమాణువులోనికి ప్రవేశిస్తాడు. అలాగే విరాట్ రూపంలో, బాహ్యమునందు, అంతర్యామి రూపంలో సమస్తము లోపల ఉండేటువంటిది. విరాట్ రూపంలో ఆయన బాహ్యంగా ఉండేటువంటిది. అలాగే అంతర్యామి రూపంలో ప్రతి జీవుడి యొక్క లోపంలో, హృదయంలో కూడా ఆయన ఉండేటువంటి విషయాన్ని మనకి, ఎందుకంటే ఆ విధంగా అంతర్యామిగా అతడు సమస్తానికి సాక్షిగా నిలిచిన వాడై మన చేసేటువంటి కర్మ ఫలాలను నిష్పక్షపాతంగా, మనం మంచి కర్మ చేసుకుంటే మంచి ఫలాలు, చెడు కర్మలు చేసుకుంటే చెడు ఫలాలను ఖచ్చితంగా అనుభవించే విధంగా. అందుకే భగవద్గీతలో కూడా చెప్తారు, నిష్పక్షపాతం, నేను ఎవడియడా శత్రుత్వ భావంతో కానీ పక్షపాత ధోరణిలో కానీ ఉండడు, నిష్పక్షపాతంగానే ఉంటాడు. సో కనుక ఎవడు చేసుకున్నటువంటి కర్మలకు ఫలాలను వాడే అనుభవించవలసినటువంటి సాక్షిభూతుడుగా ఉండేది. ఎందుకంటే మనం మర్చిపోతాం, ఒక జన్మ నుండి ఇంకొక జన్మకు పోగానే, ఒక శాఖ నుండి ఇంకో శాఖ, అశ్వత్థ వృక్షము అనేటువంటి ఈ శాఖలో ఒక శాఖ నుండి ఇంకో శాఖ పోగానే గతానికి సంబంధించింది మర్చిపోతాం. కానీ భగవంతుడు సాక్షిభూతిగా ఉండే, అందుకే మనకి చెప్తుంటారు ఎక్కువగా శాస్త్రంలో గురువులు చెప్తుంటారు, మన ఈ దేహంలో ఆత్మ పరమాత్మలు ఒకే కొమ్మపై ఉన్నటువంటి రెండు పక్షులు లాంటివి అని చెప్తారు. ఆత్మ ఏమో ఒక పక్షి ఆ చెట్టుపై ఉండేటువంటి ఫలాలను భోగిస్తూ ఉంటుంది, అంటే ఈ దేహ ద్వారా తన కర్మలను చేస్తూ ఉంటుంది. ఇంకోటి మాత్రం సాక్షిభూతంగా ఈడేం చేస్తున్నాడు ఏంటి అనేది అన్ని కూడా లెక్కగట్టి తదుపరి ఏ విధమైనటువంటి దాంట్లోకి పోవాలనో పంపించేసినటువంటి వాడు. సో అందుకే మరి మనం చేసుకున్నటువంటి కర్మఫలాలు, కర్మలకు సాక్షిగా భగవంతుడు ఉండేటువంటిది. సో కనుక ఆ కర్మఫలాలను తప్పక మనము అనుభవించవలసినదే అని చెప్పబడుతుంది. సో మరి ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, యథార్థం ఏమిటంటే అంతర బాహ్యములలో భగవానుడు తప్ప వేరొక్కటి లేదు. ఎందుకంటే సర్వము ఆయనే కదా. అగ్ని నుండి వేడి వెలుతురు వెలువడినట్లుగా సమస్తము అతని వివిధ శక్తుల నుండి వెలువడినటువంటిదే ఈ సమస్తము అంటూ చెప్తుంది. ఆ విధంగా
అతని యొక్క భిన్న శక్తులలో ఏకత్వం ఉన్నది అని చెప్తారు. అయినను ఏకత్వం ఉన్నప్పటికీ అల్పమగు అంశాలైనటువంటి జీవులు సూక్ష్మంగా అనుభవించేది సమస్త ఆనందమును అతడు తన స్వీయ రూపంలో అనంతంగా అనుభవిస్తూ ఉంటాడు అంటూ ఆ భగవంతుని యొక్క తత్వాన్ని ఇక్కడ మనకి తెలియచేయవరకు ఉన్నట్టు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్. ఎవరికైనా